หื้อเหมือนแต๋ดอย อู้นกหมาแห่ เจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ เจริญไปยังศรัทธา สาธุชนคนชาวพุทธ อันได้ฮับฟังรายก๋าน FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร พระอารามหลวง เมืองลำปาง ณ โอกาสนี้ ขอเจริญพรเน่อ แม่ยายแก้วโทรมาละ เจริญพรเน่อ แม่ยายแก้ว โอ้ นึกว่าเข้าปอดกั๋นหมด เมื่อวานบ่ออก ฮะ ต๋อนนี้ออกอยู่เน่อ ฮะ ต๋อนนี้ออกอยู่นะ ต๋อนนี้ก่ำลังหาออก เออ ถ่ายทอดสดมาเนี่ย เออ โน้ตนึกว่า โอ้ หนาวจะอี้ไถ่เข้าปอดกั๋น โอ้ บ่ได้เข้าฮะแม่ ออกอยู่ ออกอยู่ เออ 3 โมงก็ได้ 4 โมงก็ได้ มีสักองค์สักตั๋วไถ่เข้าปอดกั๋นหมดอะ เอ๊ะนะ ต๋อนนี้ออกอยู่เน่อ สาธุ โอ้ เตรียมตั๋วฟังไปเลยต๋อนนี้นะ เออ เรียบร้อย นอนห่มผ้าซ้ำซ้ำ ดูห่มผ้าแล้วแหละ นี่ยังบ่ได้อาบน้ำกับเตี้ยนะ โอ้ เรียบร้อยแล้วหมดแล้ว เออ สาธุ อัน โอ้ นี่ยังบ่ได้ซักหยังกับเตี้ยเน่อ สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจริญพรเน่อ เจ้า เอาม่วนๆ ไปโวยหื้อเจ้านะ สาธุ บ่โวย บ่โวย ไปก่อยๆ วันนี้นะ เออ เอาไปก่อยๆ ฟังจะบ่ตัน เอาไปจ้าๆ ไปจ้าๆ วันนี้เนาะ เออ เอาจ้าๆ น้อยมันฟังตัน ฟังเขาเลี้ยงดี เออ เตี้ยนะ สาธุ สาธุ เจ้า เจ้า อันนี้แก่คุณโยมแม่ยายแก้ว บ้านกาดโป่งเน่อ โทรเข้ามาตักมาถาม มาหื้อก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น อ้าว ซึ่งศรัทธาบรรดาป้อแม่ปี้น้อง ต๋อนนี้ตางเฟซบุ๊กไลฟ์ก็ได้หมายมี สามเณร วรวุฒิ โสภณ เปิ้นตักเข้ามานี่ ตางเฟซบุ๊กไลฟ์ ไหว้สาครับ เปิ้นตักเข้ามา วันนี้เฮาก็บ่ได้หันหน้าหันต๋านะ ญาติโยมตังหลาย เฮาก็จะได้เปลี่ยนกล้องเปลี่ยนหยังใหม่อยู่ตางโทรศัพท์ ตางเฟซบุ๊กนี่นะ เพราะฉะนั้น เออ เสมอคือเคิ่งอย่างกั๋น บางนี่ก็เลยได้ใจ๊จอมืดบ่อยหน่อย ญาติโยมบรรดาป้อแม่ปี้น้อง เพราะว่าหยังเถิงใจ๊จอมืดบ่อย ใจ๊จอมืดมัน เพราะว่ายังว่านะเนาะ นะ ช่วงนี้ วางก่อนก็ปิดๆ เปิดๆ นะ หน้ากล้องก็เลยเป๋นจะได้แหมฮู้ บ่ฮู้ว่ามันปิดเองหรือว่ามันจะได้แหมฮู้ เดี๋ยวก็จะหื้อช่างมาผ่อสักวันสองวันก่อนนะ ศรัทธาตังหลาย เพราะฉะนั้นวันนี้ตี้เฮาได้ปะได้ปบกั๋น วันนี้เป๋นเดือน 3 ศรัทธา ออกมานี่จ๋ำพำละ สาม ออกมานี่นะ มันนี่ 9 ค่ำพอดีกะนะ แต่ว่าเป๋นวันศีล ก็วันก่อนวันศีลหัว วัดห้วยแหนเฮานี่ก็จะปกตินี่ วันนี้นี่เฮาตานข้าวใหม่แล้วล่ะ กู้ปี๋นะ มาได้ 2 ปี๋เนี่ย ตี้เฮาได้เลื่อนก๋านตานข้าวใหม่ออกมาเป๋นสามเป็ง เพราะว่าหยังเถิงได้เลื่อนก๋านตานข้าวใหม่ออกมาเป๋นสามเป็ง เพราะตะแล้วเฮาก็ได้อู้กั๋นไป พ่องก็โทรถาม วันนี้ป้อหนานเปิ้นถ้าจะจ๋ำดี เจริญพรเน่อ คุณโยมแม่สมจิต อินทรวิจิตร เจริญพรเน่อ โยมแม่ตักเข้ามานี่ ตางเฟซบุ๊กไลฟ์ บ่ได้หันหน้าหันต๋าต๋ามเดิมเน่อ จับใจ๋แห้งหื้อแน่งใจ๋ก๋า จับใจ๋ครูบาหื้อจับหื้อใจ๋ผะน้อย จับใจ๋บ่าฮ้อหื้อจับหื้อใจ๋บ่าตัน จับใจ๋ป้อกำนันก็หื้อตันหื้อป้อแก่บ้าน ก่อนว่าจับใจ๋หนานหื้อจับหื้อใจ๋น้อย จับใจ๋บ่าวน้อยหื้อจับหื้อใจ๋สาวจี๋ น้ำก็ย่อมจะต้องเปิ้งเฮือ เสือก็ย่อมจะต้องเปิ้งโค ตกโตก็ยังเปิ้งผา จะก่าก็ยังเปิ้งก็ไม้ ขึ้นเหนือล่องใต้เปิ้งรถเปิ้งราง แก๋งจ๋างเปิ้งบุญเกือ ขี่เฮียเปิ้งบุญไม้ถ่อ ตักน้ำบ่อเปิ้งบุญกั๋นแฮ้ว เป๋นเปี้ยวเปิ้งบุญยาถ่าย ขอเจริญพรโยมแม่ยายพร บ้านร่องวัวแดง เจริญพรโยมแม่ นมัสการเจ้าอาจ๋ารย์ เจริญพร ออกหรือยังตังปู๊น ฮะ ตังปู๊นออกหรือยัง ออกแล้ว เออ ออกแล้วแหละ สาธุ สาธุ น้องแม่ไผ่หยีออกแล้ว เออ ตังฝายหินออกแล้วเนาะ เจริญพรเน่อ ขอเจริญพร สุขสวัสดีมายังคนฟังตางคลื่นวัดฝายหินเนาะ วันนี้ขอเจริญพรเป๋นอย่างยิ่งนะ วันนี้ก็แม่ย้อยพรโทรเข้ามารายงานแล้ว ออกแล้วเนาะ ตะปุ้นเนาะ อาจ๋ารย์ ย้อยหื้อหนาวเนาะ โอ้ ตังเพ่นี่หนาวหน่อยเน่อ ต๋อนนี้ก็ยังปะเอาลิ้วลิ้วแล้วนะ ขนาดต๋อนนี้ตุ๊อยู่ในโฮงในกุฏิเหรอ เป๋นฝาปูนหมดตึงสี่เบิง ยังเอาอยู่โฮ้ย นี่ 3 วันก่อนนี่หนาวอะ วันนี้ยังค่อยหน่อยเอ้ย โอ้ เพ่ ตังเพ่ก็หนาว บาง บ่ซากำเดียวเหรอ หนาวนะ หนาววันนี้บ่ 2-3 วันมานี่บ่ซาลงไปสักวันอะ นักเอาบ่ได้ ใค่ซาลงไปแบบนี้แหละ เออ บ่หนาว ว่าไอ้คืนมันหนาว เออ แล้วเพ่นี่ยังเก่าเหรอ ยังหนาวอยู่ เจ้า เจริญพรเน่อ ยังบ่หนาวแก่เด้อ เจริญพร เจริญพร เจ้า นมัสการเจ้า เจริญพรโยมแม่เน่อ โยมแม่ยายพร เจ้า เจ้า อันนี้ก็โยมแม่ยายพร ร่องวัวแดง เปิ้นก็ได้ติดต่อสอบถาม หื้อกำลังอกกำลังใจ๋กั๋นมาเนาะ ญาติโยมตังหลาย เฮาก็ยังว่าน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง บรรยากาศก็คือเป๋นไปมานึ่งเปิงปู้น ก็จะได้ตานข้าวใหม่ เฮาก็จะได้ใส่ข้าวหลามกั๋นแหมแล้วโล วัดห้วยแหนก็เริ่มเอาหลัวจุวันนี้ น่ะ เริ่มจุตั้งแต่วันนี้ไป จ๋นกว่าจะเถิงวันตี้ 3 เป็งปู้นเนาะ 3 เป็งในวันตี้ 5 ธันวาเนาะ เฮาก็จะทำก๋านตานก๋องหลัว ตานข้าวใหม่ ตานจี้ข้าวหลาม เออ เป๋นก๋านอันสัญลักษณ์บ่งบอก บ้านเฮานี่เปิ้นถือเหรอ เข้าจะหันหน้าปี้หน้าน้อง เข้าจะหันหน้าปี้ เข้าจะหันหน้าน้อง เพราะฉะนั้นก็ต้องตานหื้อก่อนโล เถิงวันนี้ก็บ่ตานแล้วนะ บางครอบครัว บางบ้าน เปิ้นบ่กิ๋นข้าวใหม่ล่ะ เฮาก็ไปลุกไปปั๋นป้อนหื้อตุ๊เจ้าอะ ทำวัตรตันแล้วเดี๋ยวก็มานั่งรอหั้นวัดห้วยแหน หั้นนี่ทำวัตรขวายเหรอ ตี 5 ทำวัตรดู โอ้ บางวัดเปิ้นก็สวดเวิ้นเวิ้นแล้ว แต่บุญเฮานี่นะ ตี 5 เลย โอ้ วัดเฮานี่กำลังขึ้นโยโส ตี 5 นี่โยโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ดังวึ่นวึ่นเข้าบ้านหมดเนาะ เจ๊กองอัวหลัว ถ้าว่าเจ้าบ้านได้ยินเสียงเฮาสวด เปิ้นก็มา ปากั๋นเนาะ ใค่หื้อข้าววันนี้ตุ๊อาวได้ ตานข้าวใหม่นะวันนี้นะ วันนี้เอาของดีมาถวายตุ๊อาว ปะเต้า เอาอุ่นใจ๋ลัง แต่ซาจีนบนกำเจ้านี่จะได้กิ๋นซาจีนแล้วก้า ของดีมาหื้อตุ๊อาว ไอ้ปะเต้า ไปผ่อหยังเขานึกแง่ว่าปะเต้า เนี่ย ศรัทธาตังหลาย ของดีคนเก่าเหรอ เปิ้นมักเปิ้นกิ๋น เอาก็จะเปิ้นเอามาส่งเฮา เฮาก็จะไปได้กิ๋นหื้อเปิ้นน่ะ มันก็นึกของมักใผมักมัน มันก็ลำเนี่ยเหรอ เอานึกงานี่นะ ใส่เกียร์หื้อหน่อย แฮะ เอางาเขาใส่ต๋ำนึกนึกนึกตวยกั๋นหั้นแน่ บางตี้ก็ฮ้องข้าวแดกงา บางตี้เขาเอาลุกงาเนาะ ตังมันจะห่มให้นะ ข้าวหลามเนี่ย ข้าวหลามบ่ได้ก็มี อย่างเฮานี่ก็เต้าเป๋นเบาหวาน กิ๋นข้าวหลามกะทิ เอ้ย ก็บ่จะได้อะ เถิงวันนี้ก็ แม่เจ้าถ้าเปิ้นเอามาถวายก็ข้าวหลามได้เนี่ย ญาติโยมตังหลาย เฮาจะกิ๋นกะทิก็บ่ได้ ขนาดมันจะกิ๋นข้าวหลามกะทินะ วันนั้นไปตรวจได้ 200 ป๋าย ปะโต้ หมอเดือดร้อน มันบอกว่าอะไรจะมายังไงเนี่ย มันเป็นเบาหวานสูงเหลือเกิน ปะโต้ กูก็ไปฮู้ยังไงเอ้ย มาขึ้นคนเดียวมันเองอะ โอ้ เฮาก็บ่จ้างนี่จะได้อะ เปิ้นเอาข้าวหลามมาถวาย ข้าวหลามได้ จะกิ๋นกะมันเน่อ กะสีลงคอยากอะ กวดในนมข้นกะถอกก็เสียถ้วยเหียกะ เอาเต้าบีบใส่ย่อยจวก จวกกะเต้าหักข้าวหลามก็จี๊ หักข้าวหลามก็กูดใส่ กูดใส่ เฮ้อ แล้วไปโลคาบเข้าไง แล้วไปนึ่งคาบ ปะโต้ มาผ่อเบาหวานกุ้งคือ กุ้งแป๋ปุ้น ปะโต้ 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 ไปไปมามา โอ้ อย่ามาเซ็ดก๋างดางกะย้อนข้าวหลามได้นะกะมึงเฮ้ย เนี่ย ญาติโยมบรรดาป้อแม่ปี้น้อง มันเปิ้นตานข้าวใหม่ มันได้เวลาตานหังเปิ้นละโลก อ๋อ หังวัดเฮานี่ก็จะตาน เป๋นฮีตฮอยธรรมเนียม บ่าเก่าแบบเบาโบราณ ต๋าม ตี้ แต่ละตี้ บางตี้เปิ้นเอาไปตานสี่เป็งปู้นนะ โอ้ 25 วิทยาลัยสงฆ์ ไปวิทยาลัยสงฆ์ก่อเจ้า อันนี้แม่สมจิตเปิ้นถามมา งานหยังจะหา เฮาก็บ่ได้ฮู้กำเตี้ยนั้นนี่ บ่ได้ติดต๋ามหยังเปิ้นไปสักอย่างนั้นนี่ โอ้ วันตี้ 25 ธันวาแหละ วันตี้ 5 ธันวานี่ อาตมาภาพวัดหัวแหนนี่ก็จะตานข้าวใหม่ เออ นิมนต์พระสงฆ์องค์เจ้าในวัดในวาเนี่ย ลงนั่งประจ๋ำศาลา คนใดอยู่นอกวัดก็ประจ๋ำไปปั๋นปอนนอกวัด บ้านเฮานี่ก็ได้ ก็ยังยากอยู่นะ ปั๋นปอนนอกวัด เฮาก็บอกแล้ว วัดเฮามันจะมีสิมมากำเตื้อ ปั๋นปอนในวัดนี่ก็ได้บ่แล้วอกบ่แล้วใจ๋ ตั๋วเอาไปนอกปู้นเนาะ เอาก็เปิ้นมาวัดบ่ได้ ไหนจะมาบ่ได้ ประตู๋ก็บ่มี เมื่อยังผ่อนะ ว่าโต้ ซุ้มประตู๋ก็บ่จะแล้วนี่ เอาหยังจะมาใส่กั๋น เออ โต้ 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 เข้าบ่ปอจ้อย เข้าบ่ซ้ำ มันก็แม่นก่อ เดิกมา มาบม้อย น้ำย้อยป๋ายก่อน บ่หลับบ่นอน ใค่อยากกิ๋นซ่า เออ เอ๊ะกะ แม่นก่อ ประตู๋ก็บ่จะมี มันจะลงหัวแหนเฮานี่ เฮาก็เข้ามาตานในเพก็เป๋นหยัง พ่องก็จ๋ำเป๋นได้แบ่งขะหน่อยไป ขะหน่อย พ่องก็คุมอยู่ตางตุ๊ลุงเฒ่า พ่องก็คุมอยู่ตางตุ๊เจ้าหนุ่ม ก็คือเฮาเนี่ยโลด มาปั๋นปอนตวยกั๋น ยะถาวาริวหาปูราปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานัง อุปะกัปปะติ อิจฉิตังปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ เจริญพรเน้อ คุณโยมแม่พิสมัย ศรีเทพธำรง ก็ได้ตั๊กเข้ามากราบไหว้สาอาจ๋ารย์ วิทยุชัดเจน เฟซนี่มืดหมด โอ้ บ่หันนะเนาะ เป๋นหยัง เอาเสมอเคิ่งกั๋นเนี่ย วิทยุก็บ่ได้หันหน้า ตวยเข้ามาหาเฟซก็ซ้ำมืดทึก เออ เป๋นหยัง สะแนมได้ยินเสียงอู้จ๋าปราศรัย อี่ป้ออี่แม่ เอาเจ้าป้อนายแม่เจ้า ปี้น้อยเนาะ เฮาได้ตั๊กได้ทายได้หันกั๋น อ่านกั๋นฮู้เรื่องกะเปาะเนาะ ญาติโยมตังหลาย ขอบอกขอบใจ๋จัดหนักเน้อ ตี้ตั๊กถาม อู้จ๋ากั๋นเข้ามาตางเฟซบุ๊กไลฟ์ก็ดีนะ เนาะ เฮาก็จะเข้าเรื่องของเฮาต่อ วัดเฮานี่ก็จะตานข้าวใหม่ มติกรรมเหล่านี้มันก็มีขึ้นมา เดี๋ยวนี้วัดห้วยแหนเฮาก็เตรียมจุหลัว หลัวนี่เป๋นหลัวไม้จี้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง ประเพณีแต่ละสิ่งแต่ละอย่างแต่ละพื้นตี้ วัดห้วยแหนเฮานี่กู้ปี๋นี่ เดือน 3 ออก 8 ค่ำ เฮาจะตานข้าวใหม่ แต่เฮาเลื่อนตั้งแต่ปี๋แล้วมาเนาะ กับปี๋นี้ เพราะว่าอย่างว่านะ ก็จะเอาข้าวมาทำดอ ตุ๊ตุ๊ตุ๊ วางก่อน หาเอาซี้ ซี้อยู่นี่ละฝน ตุ๊ตุ๊ ซี้ ซี้ ปอเมินเข้ามาเข้าเล่น สั่ง สั่ง เต้า นาบางไฮ่ ลมเลิกกุ้งอยู่คอไป จะลงไปเกี่ยวกำได้แซ้มสมัยเดียว เกี่ยวกะใจ๊รถ เกี่ยวหั้นแล้วปอกะลวดตี๋ ลวดตี๋ เอามาถอกลงบั้ง ลั่ง ลั่งตี๋ แล้วก็จ๋ำเป๋นจะต้องได้มาตาก ตากเสร็จมาฝนตกหำ เอาผ้าเข้างำ เอาผ้าเข้าปก โยกก็จ๋นป้อมแป้ บางเจ้าเมียศรัทธาตังหลาย ออกหากขำไม่ผ้าตี้ปก โยกก็จ๋นป้อมได้ ผู้ก็มีก็ฮู้ เฮ้ย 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 ดินฟ้าและอากาศ จั่งได้จ่องหำใจ๋กั๋นแน่ แม่นละเนาะคุณโยมแม่ เฮ้อ ได้หันหน้า ได้หันต๋า ได้ยินเสียงกั๋นก็ปอแล้วเนาะ ลองเอิ้นปอเต๊อะ บ่ได้หันต๋า บ่ได้หันหน้า หันตี๋นใจ๋ข้ากาแล้ว อย่าคนเก่าเถิงว่าเหรอ เพราะฉะนั้นศรัทธาตังหลาย ก๋านตี้เปิ้นเอาครัวเอาหยังมาตานเนี่ย เป๋นก๋านระลึกเถิงหนอคุณพระแม่โพสพ โอ้ ถ้าคนภาคก๋างนี่ฮ้องพระแม่โพสพเนาะ ถ้าคนเมืองเฮานี่จะมีนิทานเรื่องอ้ายขวัญเข้าเนาะ แม่นก่อ เออ ไพละวันนั่นน่ะ แม่นก่อ เออ แม่นก่อ วัดใดเปิ้นมีต๋ำนานตวยกั๋นพ่อง อ้ายขวัญเข้า เนี่ย ไพสุวรรณเนาะ เปิ้นฮ้องจื้อเนาะ พ่องก็ว่าคนเดียวกั๋นกับท้าวเวสสุวรรณน่ะ เอ้ยเนาะ เปิ้นก็เป๋นเจ้าแห่งเข้า เจ้าแห่งอุดมสมบูรณ์เก่าแฮ่ อี้ ลองมากึ๊ดผ่อลอ ต๋ำนานแต่ละต๋ำนานมันจ่องเหมือนกั๋นก่อ ศรัทธาตังหลาย วันนี้ ตี้เปิ้นได้เข้ามานี่ วัดห้วยแหนเฮาก็เริ่มจุไม้แล้วนะ บางคนปอเอามาก่อนปู้นละ แล้วนะปุ๊บ เปิ้นเอาไม้จี้เข้ามาละหื้อเฮาก่อนแล้ว ดู แต่เปิ้นเตรียมเอามาหยัง แป๋งไม้ดังไฟพระเจ้าอย่า เอามาเถิงปุ๊บ เปิ้นตึงปอกเปียกแล้วเรียบร้อยอะ โลมาอิงเก๊าแก้วหัวหน้าวิหารนี่ พอได้มาวัดห้วยแหนมันตึงหันว่าเก๊าแก้วก้อนนั้นเก๊ามันจะใหญ่สองเก๊า ซ้ายแหเก๊า ข ผัวหื้อเก๊าอยู่หน้าวิหารเนี่ย เก๊าเกี้ยวก็คือพิกุล ก็ฟังในเพลงหน้อยใจ๋ยาเนาะ ดอกพิกุลก็คือดอกแก้ว ไปเป๋นของเปิ้นแล้วล่ะเน่อ อย่างนั้นก็ โอ้ ก็ออกคันโลๆ มาเถิงก็เอามาอิงไว้หั้นเลย เนี่ย ศรัทธาตังหลาย พ่องก็เอามาตั้งแต่ตกตุ่งลงนา เป๋นตี้สำเร็จเสร็จสิ้นลงเมี้ยนแล้ว เปิ้นก็เอามาละไว้หื้อเฮาหั้น เปิ้นก็ปอกเปียกแล้วหมดแล้วนะ เนี่ย เดี๋ยวเจียมไปตานข้าวหลาม ตานข้าวจี่เนาะ ตานข้าวจี่นี่ก็จะมีข้าวหลามเข้ามาตวย อย่างกับตี้ตุ๊เจ้าอู้ไว้นะ พ่องก็เอามาขายแล้วนะ เดี๋ยวนะ มาแต่ละเจ้า แต่ละเจ้า เปิ้นมาตานขันข้าวก็มีข้าวหลามบ่จะกู้คนทั่วหลังคาหรอก ข้าวหลามมา ข้าวนกงาก็ตวย แฮ่ ข้าวใหม่ ข้าวหอมซั่ว หอมสวดยุคเก่านี่ เป๋นข้าว กข 6 นี่ มันหอมเฮาเปิงใจ๋ ญาติโยมตังหลาย แต่เดี๋ยวนี้ข้าวหลายอย่าง ส่วนมากก็จะเป๋นข้าวดอ บางเตื้อเปิ้นหุงกั๋น เฮามากึ๊ดฟังนิทานตี้เปิ้นเล่า ของเก่าตี้เปิ้นสืบมานี่ เฮา คนสมัยแต่ก่อนว่า เม็ดข้าวเต้าเม็ดเต้าน้ำนี่เปิ้นว่า เต้าเม็ดเต้าน้ำฟักขี้หมูนี่ โอ้โห มันจะได้เกี่ยวนะ ไหลเข้ามาคนเดียว มันกำ ปะตุ๊ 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 เฮ้ย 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 แล้วนาใดก็ต๋ามบ้านใดตี้ดอกข้าวนักๆ นาเนี่ย เปิ้นจะฮ้องว่านาหอมดอกข้าว โอ้ มันตึงหอมมาช่วงก่อนๆ โลนาเนี่ย แซมมาหอมขนาดนักนี่ วัดห้วยแหนนี่มันยื่นออกไปตังโต่ง อย่าเฮาลองไปอยู่บนวิหาร โต สูดหายใจ๋เข้าลึกๆ กินโล โต มันตึงหอมนะ ศรัทธาตังหลาย แต่บ่ได้ตัญญานะ มานอนนี่ โต แอร์ขะเมออกไปสูดหายใจ๋เข้าลึกๆ ปาดโต มีหันวันเฮาไปแหมน้อยเป๋นลม โต โต สาบขี้หมูตึ้งๆ เอ้ย ฟาร์มหมูก็อยู่ไก๋ จ้างจะได้กะว่าจะสูดกลิ่นบริสุทธิ์ วุดว่องเมื่อยามเช้า ไปมี โต โต มื้อเขาเต็มหูดังแฟด เมี้ยกะ ลองขึ้นไปเตอะ ขมลงไปก้านคอปู้น ดีกำลงไปเอวงอน ต่อเอวหัด เนี่ย ญาติโยม มันมีของนี่บ่ล่ะ เป๋นประเพณีโล แต่ละวันถ้าเยียะหยังมา เฮาเถิงเยียะก่อน ไปเยียะสีเป็ง ก็ตะเมินแต๊ๆ เปิ้นก็เล่าว่าเยียะสีเป็ง เพราะมันเป๋นข้าวปี๋ เพราะว่าหยัง ข้าวมันจะบ่ได้หันหน้าน้อง เปิ้นว่ามันจะจับปะดี ถ้าสีเป็งแต้มเดียวนี่มันได้ กั๋นข้าวไว้หันหน้าน้อง เปิ้นว่า เอาเหียก่อนละ นี่ มันเถิงสีเป็งละ เพราะสีเป็งก็เยียะมันจะได้อะโล ไปหยัง ต๋ามประเพณี สรงน้ำพระธาตุเจ้า ดอยกิ่งแก้ว ดอยคำ วัดพระอาจ๋ารย์เสน่ห์กาหลงเฮาเนี่ยกะ แห่กั๋นไปกะ เอาโตมาละเวย มาละวา มาแต่ของเขาของเฮา มาแต่วารถมาแต่เจ๊า โอ้โห ศรัทธาตังหลาย นึ่งหนุ่มตึงเฒ่า ปากั๋นฟ้อนเข้ามา เออ โต แซมวัดอยู่บนดอย มันกำจะฟ้อนขึ้นดอยกะตังแทก หัวตากหงายจะเป๋น ก็ก้อยขึ้นแต่น้อย แต่น้อย ไปฟ้อนเอาบนมันมุง มุงตึง มุง มุงตึง มุงกั๋นปู้นน่ะ เออ โต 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 อย่าขึ้นเถิงบนดอยแล้ว ไม่ยาก มันจะไปยากหยัง แม่นก่อ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้โต ขึ้นไปจะฟ้อนสักเต้าหื้อหั้น ฟ้อนโซนาผาลำผาม ตุ๊เจ้าหั้นแซมดี แซมคือ แซมเดียวนี่ โต ตุ๊เจ้าแซมนัก ตุ๊เจ้าแซมหลาย ศรัทธาก็ตี้ไปส่งหั้นก็แหมก็ป้อหมอกเนาะ นี่ทำมันตำบลตวยกั๋น จะฟ้อนไป จะแห่ไปนะ ถ้าเป๋นประเพณี แต่ถ้านอกตำบลวัดใดเปิ้นมา เฮาก็จะไป จะต้องได้ไปใส่วัดเปิ้น ถ้าวัดใดบ่มา เฮาก็บ่ไป หรือว่าอู้แหมยัง เฮาก็ไว้เวรก่อนนะ อู้เล่นได้เด้อ ก็เปิ้นเฮาเอาไปใส่มื้อ แม่นบ่ จะไปไว้เวรหรอ เนี่ย อู้มาจ้างอู้อะ แม่นบ่ เปิ้นฮ้องว่าไปใส่มื้อ เปิ้นแห่มา เฮาก็แห่ไปหาเปิ้น ประเพณีสรงน้ำธาตุวัดเฮานี่ก็วัดฮงเวียนหกเป็ง โอ้โห ไปต่อเอาครูบาเจ้าศรีวิชัย โอ้ ลูกวัดดงหนังบุญมาหามคำ อันนี้หยังห้วยโป่งมากั๋นเนาะ หามคำห้วยโป่งมากั๋น เอาก้อง เอาก๋องไปแห่ เอาครูบาศรีวิชัยมาแห่ อึดสวง แจ่ปก สง แจ่ปก สงปก แจ่ปก ซึ่ง โต โต เอามานั่งปั๋นปอน อิจิตตัง ปัตติตัง ตุมหัง ขิปปะเมวะ สะมิจฉันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา คนใดมาตานครูบาก็ปั๋นปอนหื้อ จ๋นแล้วภายใน 10 วันนะ พระธาตุวัดห้วยแหนเฮานี่ พระธาตุเจ้าผาควงนี่ก่อ 4 โล ก่อ 4 วันแล้วเนาะ ครูบาศรีวิชัยเนาะ มอบหื้อครูบาเจ้ากัญจนภาพเป๋นคนก่อต่อ สาบ ต่อมาแหม เนี่ย สาบนี่ 6 วัน มันย่อยนะ นะ สาบนี่ จับเหลี่ยม จับเหลี่ยม เหลี่ยมในเปียงในนี่ ห้าเหลี่ยมก่อนะ ธาตุวัดห้วยแหนนี่นะ มันจะสะน้อยนะ ตึงเรียกธาตุมันเก่านะ ศรัทธาตังหลาย บ่ผ่อเต๊อะ โต๊ะ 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 เหลี่ยมในนี่ห้าแจ๋งก่อนะ อ่ะ เล่าไปมันป้นไหนจะดูงูมันโล ไหนจะบัวคว่ำ ไหนจะบัวหงาย จากบัวหงายขึ้นไปก็ไหลไปหาบัวคว่ำ จากบัวคว่ำไปก็เป๋นดูกงู ดูกงูขึ้นไปก็เป๋นบัวหงาย โด นึ่งจะเป๋นดุมล้อ นึ่งจะเป๋นอันนี้ขึ้นเป๋นจั๊น เป๋นจั๊น หาคอระฆังขวบปู๊น กว่าจะเถิงจิก กว่าจะเถิงยอด ใจ๊ระยะเวลา 10 วัน โอ้โธ่ โอ้โธ่ คนเก่าเปิ้นถ้าจะเตรียมกั๋นไว้ละเสี้ยงเตี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง เตียแล้วปุ๊บมันจะได้ถวายยอตานเนี่ยนะ ครูบาศรีวิชัยมันสำบายฮักษาตั๋วแหมจักหลายวันอยู่ โด โอ้โธ่ แล้วตั๋วอาฮู้ได้จาใด บ่เล่าหื้อฟัง เอก เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ย้ายเปิ้นก็ตั๊กแล้ว ครูบาศรีวิชัยว่า โอ้ วัดห้วยแหนแหมเมินนาวันเนี้ย ก็เถิงจะได้ย้ายเน่อ เปิ้นว่า บ้านใหม่กับบ้านห้วยแหนก็บ่ฮู้ว่าจะย้ายไปตางใด สุดท้ายก็ย้ายมาเป๋นบ้านใหม่ปัจจุบันเนี่ย ศรัทธาตังหลายตี้เฮามาหันกั๋นเนี่ย เป๋นวัดตี้ย้ายขึ้นมาลูนนะ ตี้เฮามาหันกั๋นแป๋งวิหาร หลังขาวสร้างหล่างต้านงานอยู่ก๋างก๋ำแปงแก้วนี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ ผลกระทบก็ได้ฮับหลายส่วน น้ำท่วมต้ง น้ำท่วมนา ท่วมบ้าน ท่วมจอง ศรัทธาอาวอาปี้น้อง ก็ต่างเพียบพร้อมใจ๋กั๋นย้ายจากวัดห้วยแหนลุ่มมาสู่วัดห้วยแหนอันปัจจุบันฝั่งตังบนนี่ ใน พ.ศ. 2517 โอ้โห ศรัทธาตังหลาย เลขกลับกั๋นหั้นน่ะ พ.ศ. ตี้สร้างพระธาตุเจ้าผากว้าง พ.ศ. 2471 เหียขึ้นมาได้ 100 ปี๋พอดี ย้ายขึ้นมาบนบนเพ่ พ.ศ. 2517 ศรัทธาบรรดาป้อแม่ปี้น้อง สร้างวัดลุ่ม 2417 นะ ศรัทธาตังหลาย วัดตี้วัดบ้านห้วยแหนเก่าอะนะ ได้ 100 ปี๋พอดี เฮาถึงจะได้ย้ายขึ้นมาเป๋นวัดห้วยแหนบนนี่ ดู ศรัทธาตังหลาย มันก็บ่ใจ้สะน้อยกั๋นนะ มันก็บ่ใจ้จะเป๋นเหตุบังเอิญกะ ก็บ่ใจ้ เปิ้นนึ่งว่าหรอก ไม่มีสิ่งไหนบังเอิญนะ สำหรับในโลกนี้ ทุกสิ่งทุกอย่างมันโดนก๋ำหนดของมันไว้แล้ว เพราะฉะนั้นเฮาจุ่งทำหื้อมันดีตี้สุด กู้สิ่งกู้อย่างคนเฮาเกิดมาเปื้อสร้างกรรมใหม่ และก็เกิดมาเปื้อมาชดมาใช้ ใจ๊ยังกรรมเก่า เปิ้นว่า แหม อย่างอี้ดู เนาะ เนี่ย ตั้งแต่หั้นสืบมาเป๋นต้นมา วัดห้วยแหนเฮานี่นะ ก็ได้มีวาระก๋านแป๋งประเพณี ก๋านกิ๋นก๋านตานอะหยังก็ยังคงไว้ ก๋านเตสน์น้ำเตสน์ธรรมแบบเก่า วัดห้วยแหนเฮาก็ยังคงไว้หื้อได้อยู่จ๋นฮอดปัจจุบันเน่อ ศรัทธาตังหลาย เฮาลองกึ๊ดผ่อเต๊อะ เนี่ย เพราะฉะนั้นจ้วยกั๋นสืบเอาไว้ ปี้ฮู้สอง น้องฮู้นึ่ง คนผีสึ่งฮู้แผวสี่แผวห้า แม่นก่อ เนี่ย เพราะฉะนั้นคนเฮาเกิดมาอยู่ใต้ปื้นฟ้าราชธานี ปากั๋นสร้างสิ่งดีๆ เอาไว้ ปากั๋นหื้อลูกหลานได้หัน ปากั๋นหื้อลูกหลานได้ใจ๊ อนาคตจึงจะได้ดีงาม อันใดมันดีจ้วยกั๋นติดต๋าม อันใดบ่งามจ้วยกั๋นทำลายหมดเสี้ยง ขอจะไปหื้อวัฒนธรรมได้หมองหม่นเมี่ยง หื้อหมดเลี่ยนเกลี้ยง แต่ตักหื้อยังคงไว้ อันเป๋นตี้ฮัก อันใดว่า อันใดงดงามดี หื้อสืบไปเต๊อะ จะได้ป่อยหนี สิ่งใดดีๆ สืบลูกสืบเต้า ศรัทธาตังหลาย ก็สุมหมอกสุมมาตึงเน่อ นะ ยังว่านะ มันยังอันนี้นะ เนาะ น้ำมันหนาวเปลี่ยนฤดูกาล นะ ก็ยังมีพ่องก๋านเป๋นหวัด โอ้ แต่ความจริงเฮาก็บ่เป๋นอย่างนั้นเก่า ศรัทธาตังหลาย มันก็มีพ่อง มีกระตัง มีหยังพ่อง นะ ต๋อนนี้ก็จ๋ำเป๋นต้องได้เอายาเข้ามาแต้มตวยวิกวาโปรัป เต้า ต๋าหูดังนี่ เหลี่ยมตวงๆ ไปอย่างกับหนตางเถิงฟ้า เดี๋ยวนี้นะ จ๋ำเป๋นได้เอาไว้ก่อนนะ หื้อมันสูดเข้าไป มันได้หายใจ๋คล่อง หื้อมันได้ใจ๋โล่งนะ หายใจ๋เข้าลึก หายใจ๋ออกยาวได้ ศรัทธาตังหลาย เฮาก็จะได้อู้เถิง ตะกี้ได้อู้มาอู้จ๋าไป เปิ้นก็ได้ไปผ่อมาแล้วเนาะ ป้อแหนม เปิ้นก็เลยมาถามเฮา ข้าว อู้ เปิ้นว่ามีก็ลดเอา ข้าวมัน แต่มันเป๋นข้าวตอ เปิ้นว่า เออ ข้าวตอ เฮาก็ไปผ่อแล้ว แม่นน่ะ เป๋นข้าวตอ อย่างกับตุ๊ว่าด้วย มันก็ ตี้ว่าพระธาตุลำปางหลวงเปิ้นประกอบ เปิ้นอัดกั๋นเข้าเอา เนี่ย ข้าวห่มเก่านะ ตี้ว่าเม็ดเต้าฟักแตงอะนะ มัดเม็ดเต้าแตง เม็ดเต้าฟักนะ แก่นเต้าฟัก แก่นเต้าแตง เนี่ย ศรัทธา มันเล่าเก๊าเดิมตี้นี่มันมีต๋ามฮีตฮอยแบบเบาบ่าเก่าล้านนาเฮา ความเจื้อมันก็มีหลายสิ่งหลายอย่างนะ อันตี้เปิ้นเล่ากั๋นมานะ โอ้ เดิมที พระแม่โพสพนี่ ถ้าว่าเล่าต๋ามความเจื้อของพราหมณ์ อย่างกับของไทยเปิ้นเจื้อกับพระแม่โพสพปู้นเนาะ แต่ถ้าว่าเอาต๋ามคนเมืองมาเนี่ย เปิ้นเจื้อเป๋นป้อจายนะ พระ อันนี้ไพศวรรณเนี่ย พระไพศวรรณเนี่ยเป๋นป้อจาย อ้ายขวัญเข้าเฮานี่ เกิดเป๋นลูกของตุ๊กตะ ตุ๊กข์ยากลำบากหากิ๋น อยู่บ้านฮิมดอยปู้น เยียะโต้งเยียะนา ใส่นาปลูกข้าว โอ้ ข้าวก็บ่ใจ้ว่าจะดีนะ ศรัทธา ยุคเก่าเนาะ โอ้โต โต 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 กิ๋นหัวมันหัวก๋อย อยู่ต๋ามแพะต๋ามป่า ได้มีหั้นวันนึ่ง ก็ยังว่านะ ไปเซาะของในแพะในป่า เอามาขายแลกข้าวแลกหัวมันหัวก๋อยในหมู่บ้าน วันยุคนั้นข้าวยังว่านะ เยียะเถิงไฮ่ได้บุงเดียวก็มีผ่อลูก ว้าย มันหยังดอ อันเพราะว่าข้าวยามเก่านะ เป๋นข้าวบ่มีขวัญ เปิ้นว่า เป๋นข้าวตี้บ่มีขวัญ เนี่ยหยังขวัญข้าวต๋อนนั้นมีแน่ เล่าย้อนไปแหม เพราะย่าแม่ไม้รุจี เอาค้อเอาไม้กานบุบแน่ เปิ้นว่าเอาไม้กานบุบนะ คนเก่านะ นะ เพราะฉะนั้นไม้กานมันเลยปิ๊ด เปิ้นว่า สมัยเก่านี่ข้าวเกิดมาจากสวรรค์จั๊นฟ้านี่ เกิดมาเอง มีปีกบินเข้ามาได้ ไหลเข้ามาได้ มีปีกอย่างนกนี่ กำนี้มีบ้านหั้นหลังนึ่ง โอ้ เป๋นบ้านแม่ไม้ ลูกก่ำอยู่ตวย มีผัวละเจ็ดคน ผัวก็ต๋ายละแหมหมดอะ ลังอยู่หัวล้านเดียว เฮ็ดคนเดียวกับนะหมด เออ เยียะอย่างดอกำนะ แป๋งตู้ข้าวรอแซมมันนาข้าวเหลียงเนี่ย โอ้ ข้าวเหลียงเต๋มโต้งต๋ายละ ข้าต้องไปแป๋งตู้ข้าวรอก่อน บ่าเดี่ยวนี้ข้าวจะมาขณะตี้ย่าแม่ไม้ก็แป๋งคนเดียว ข้าวก็ยังว่าสุกแล้ว โอ้ ไหลมาเลี่ย เลี่ยบินมา ปุ๊บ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  เอา ต๋ายละ ข้าวก่ำแล้วก็เปียด อันทุก่ำแล้ว แต่ข้าวบ่มาแล้ว โอ้โต โต้ วุ่นวะวุ่นวายยังว่า ข้าวมาพ่องก็อยู่นี้ ยัดกั๋นเนาะ เถียงกั๋น ข้าวหยังยัดกั๋น หยังยึงยังยึงยังเนี่ย แม่ไม้น่ะอดบ่ได้ เลยเอาไม้กานบุบ โต้ ตั้งแต่หั้นเมี้ยข้าวแตกหมด ศรัทธาตังหลาย จากข้าวเม็ดเต้า เต้าเม็ดเต้าแตง โอ้ เมี้ยแตก เมี้ยแตกไห้ ปิ๋วไปขบิดกับไขว่ อันตี้ไปตกยังแพะ ก็ไปเป๋นข้าวแพะโล อันตี้ไปตกยังน้ำ ก็ไปเป๋นข้าวของเฮาเนี่ย ข้าวน้ำข้าวป๋าของเฮาเนี่ยโล โอ้ ตกดอยก็เป๋นข้าวดอย ตกไฮ่ก็เป๋นข้าวไฮ่ ก๋ายละเป๋นเม็ดน้อย โอ้ นั่นขวัญข้าวก็เลยหนีนี่ ศรัทธาตังหลาย ขวัญข้าวยุคก่อนน่ะมันมี ข้าวเนี่ยมันมีขวัญ อาศัยเปิงอยู่กับหาดิน อาศัยเปิงอยู่กับหญ้าน่ะ กำนี้เนี่ยอย่างดอ โอ้ มีเตียนหั้นหลังนึ่ง เป๋นบ้านตุ๊กตะ อยู่ฮิมดอยฮิมห้วยปู้น ก็เซาะหาของป่า เอามาแลกกำคบ เอามาแลกกำกิ๋น ในบ้านในเมือง ในฮั้วในวัง โอ้ หาสตางค์ตวยกั๋นสองผัวเมีย เฮาลองกึ๊ดผ่อเต๊อะ โต้ ได้บ่าง วันนี้ไปฉกใส่แฮ้ว โต้ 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 วันนี้ข้าได้หนูเน่อ ว่าวันนี้ก็ไปใส่แฮ้ว ก็ได้หยัง ไก่มันติดเนาะ ปากั๋นเอาไปแลกเข้าในฮั้วในเวียงปู้น โอ้ ก็ยังว่านะ เข้าไปในฮั้วในเวียงก็ยังว่า เข้าไปในกาดก๋างกองกาดเอาเนาะ คนนึ่งเจ้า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  อันนี้ตั๋วมาขายหยัง อันนี้เปิ้นขายฟักขี้หูดแต่วันนี้นะ เอามาหลายก็เอา เอามาหลายก็เอาฟักบุ้งมาตวย อันนี้ลอขายหยังนะ ดำฮือนะเว้ย อันนี้เจี้ยผักกาด โอ้ เจี้ยผักกาดก็ ว้าย แต่เจ้าสูยังบอกว่าเจี้ยผักกาดเนี่ยหยัง กูเอาไปต๋ำเป๋นข้าวนึ่งงา ไปกิ๋นไปได้หยัง สับตึ๊สับตึ๊ ว้าย กูก็ลืมบอกไป หั้นกูได้เจี้ยผักกาดว่ะ อันนี้ลอขายหยัง อันนี้ขายน้ำปั่นเจ้า มีน้ำหยังปั่นฟังนี่ฮะ น้ำจิ้นส้มปั่นกิ๋นก็เจ้า ปาดโถ้ย นี่ขายไปสะปะสะเปะ ได้กำคบกำกิ๋นมาก็มากิ๋นตวยหมู่ลูก กิ๋นตวยผัว ผัวก็มากิ๋นตวยเมีย อยู่ตวยกั๋นเมินเข้าเมินเข้า ผู้เป๋นเมียตุ๊กขะตะ ได้เกิดอาก๋านตั้งครรภ์แป้ต๊อง โอ้ วันนั้นเป๋นวันฟ้าฮ้องลมใหญ่ลมหลวงตึงตึง โอ้ ลูกมาแม่เจ้า แจ้งดีขวายงาม น้ำก็จุ่ม ดินก็ดี โอ้ ปรากฏว่าข้ากับมามานนี่ จะปลูกข้าวเน่อ ก็ยังว่าก็ได้ข้าวบ่เจ๋นัก ก็เก็บไปขอเปิ้นมาไว้ในบุงเดียวอันเนาะ โอ้ ก็เลื่อนไหลข้ายออกมาได้กะระยะเวลาแหมระยะเวลานึ่ง โอ้ นานั้นก็เป๋นนาเดือน 8 เดือน 9 พอดี ฝนมันตกคนนั้น มันก็ตกลงมาช่วงเดือน 7 หรอ โอ้ มันเป๋นเดือน 8 เดือน 9 เดือน 10 จะออกนี่แล้วนี่ เนี่ย อย่างใดก็ปากั๋นอย่างดอก ศรัทธาตังหลาย ย่าผู้เป๋นเมียเกิดอาก๋านมาน มานปกติเปิ้นมานกั๋น 8 เดือน 9 เดือนเปิ้นก็เกิด อันนี้นางมานได้ 3 เดือนก็เกิด โอ้ ต๋ายแล้ว ลูกเกิดก่อนก๋ำหนดนะนี่นะ ว่า โอ้ ต้องเอาไปอบตี้โฮงบาลนี่ก่อนนะ ใส่ตู้อบนะนี่นะ เอาไปใส่หม้ออบไปเลย ไม่ใส่หม้ออบมันก็สุกมันก็อีเฮ้ย ปากั๋นเลี้ยงลูกเลี้ยงเต้า จนลูกเต้านะป้อใหญ่มา โอ้ อายุหมอก 7-8 ขวบ บอกอู้ได้ปากเป๋นนี่ ก็เลยขอเอาข้าวตึงมีบุงเดียว อันนั้นป้อแม่เอาไว้ ฮักษาไว้ ก็ปลูกไฮ่ปลูกนาแต่ละปี๋ แต่ละปี๋มันก็ได้หน้อยเดียว หน้อยเดียวนะ นาตึงไฮ่ได้ข้าวบุงเดียว ลองกึ๊ดผ่อเต๊อะ อ้าว โอ้ย เนี่ย จะดอ เอาลองกึ๊ดผ่อเต๊อะ เอียกะ นาไป 10 ไฮ่ได้ข้าวแหมบุงเดียวก็เก็บไปกิ๋นเนี่ย อันอื่นเฮาก็เอาของไปแลกเอามา เอามากิ๋น ไอ้เนี่ย ปรากฏว่าลูกละอ่อนน้อยๆ นะ ขอเอาข้าวนะไปปลูกเหีย ป้อแม่ก็ยังว่านะ ต๋ามใจ๋ลูก ย้อนฮักลูกนะ ก็เลยแบ่งเอาข้าว เอาไปปลูกนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เอาข้าวไปปลูก เอาข้าวไปหว่าน ปรากฏว่า เต้า คืนนั้นก็ฝนตก แค่มาฝนตก โอ้โห น้ำไหลหลั่งทางหนอง ปาดโธ่ ลูกม้ำเจ้าเขียวตี้หว่านแต่ว่า เขียวอุ่มหุ่มเต็มโต่งแผด เอ้า แต่อย่างใดข้าวคามันยังมาใหญ่เว้ยแต่เว้ยว่าว่ะ ได้ระยะเวลามาแหมเดือนนึ่ง เอ้า หมานแล้วข้าวหั้น ได้ระยะมาแหมเดือนนึ่ง เหลียงเสี้ยแล้วข้าว โอ้ สองป้อแม่ ก็เลยปากั๋นเอาข้าวละออกไปตาก นี่ ศรัทธาตังหลาย เอาไปหนวด เอาไปตาก ตี๋เข้ามาเก็บไว้ในถุ นี่ หยัดข้าวนะ เข้ามาเต็มถุแล้วหมดอะ นะ ละอ่อนตี้จื้อว่าไพศวรรณน่ะ ศรัทธาตังหลาย หยัดได้หันปุ๊บก็โล่น เปิด บอกหื้อแป๋งถุข้าวลอ นี่ ศรัทธาตังหลาย วิดเข้าใส่ในก๋องข้าว หายไปกับข้าวเหีย หายไปกับก๋องข้าวเหีย เนี่ย เปิ้นก็เลยมีหยัง ก๋านสักการะอ้ายขวัญข้าว นี่ ศรัทธาตังหลาย เปิ้นเจียวกั๋นว่าเป๋นใผ ตี้เปิ้น เทพองค์นั้นเป๋นใผ ก็คือเนี่ย ต้าวเวสสุวรรณ ผู้ปกปักฮักษา เทพแห่งความอุดมสมบูรณ์เฮาเนี่ยโล นี่ ไอ้หยังไม้จี้ตี้เฮาปากั๋นเอามาน่ะ เถิงเปิ้นเฮืองเอาไม้จี้ เพราะไม้จี้เป๋นไม้ตี้มีหนาม ลักษณะเหมือนกับดังกระบอง ลักษณะเหมือนกับสากมอง ตี้ต้าวเวสสุวรรณเปิ้นก๋ำไว้นะลูก โอ้ มันมีตี้มาตี้ไปก่อนะ นี่ศรัทธาตังหลายฟังเต๊อะ บ่ใจ้ว่าว่าไปเลยนะ ตี้ว่าว่านี่นี่ เอา งามเปิงอกเปิงใจ๋ อันเนี้ยอย่างใดกำนะ ก็เลยมีก๋าน ถ้าเฮาจะไหว้ขวัญข้าว มีหยังน้ำหื้อจอก ข้าวหื้อปัน ก๊วยหื้อหน่วย เป๋นระลึกเถิงหยังละอ่อน เนี่ย เป๋นก๋านระลึกเถิงละอ่อนตี้อ้ายขวัญข้าวนะลูก เพราะว่าลักษณะต๋อนนี้หายเข้าไปในก๋องข้าวน่ะเป๋นละอ่อนลูก เนี่ย เปิ้นก็เลยกึ๊ดเถิงป้อแม่ ก็เลยกึ๊ดเถิงลูกละอ่อนป้อจายคนนั้น ก็เอานะ ข้าวหื้อปัน ก๊วยหื้อหน่วย น้ำหื้อแก้ว เข้าไปเก๋ณฑ์ เข้าไปมอบถวายไว้ในถุข้าว ก็คือได้เป๋นก๋านระลึกเถิงอ้ายขวัญข้าวเนี่ย อันนี้ในนามของลักษณะของอ้ายขวัญข้าวเฮานะ ญาติโยมตังหลาย ถ้าพระแม่โพธิ์ศพแต๊ๆ นี่ ครั้งเมื่อพระแม่โพธิ์ศพนี่เป๋นเมียของพระอินทร์อยู่ลูก อยู่บนสวรรค์จั๊นฟ้า เมืองแมนแดนตะวะติงสา บ่ฮู้จะเป๋นพระอินทร์องค์ใด บ่ฮู้องค์นี้ก็บ่ใจ้ก้า คนละสมัยกั๋นปู้นเนาะนะ ครั้งเมียสมัยพระพุทธเจ้าก่อนปู้นละลูก ปรากฏว่าพระแม่โพธิ์ศพนั้นหมดบุญจากสวรรค์แหลงหล้า พระอินทร์ก็เลยหื้อปอนไว้ 10 ข้อ หื้อนางลงมาเกิดบนโลกมนุษย์ นางก็เลยขอข้อนึ่ง หื้อได้มาเกิด หื้อมีประโยชน์แก่โลกแน่ สรุปแล้วข้อสุดท้าย ขอหื้อได้มาเกิดเป๋นอาหารของมนุษย์ ว่า โอ้ ก็เลยได้มาเกิดเป๋นข้าวนั่นโลด ศรัทธาตังหลาย ขณะนั้นตี้ได้มาเกิดเป๋นข้าว ก็หันแม่ม่ายตี้ว่านั่นน่ะ เอาค้อนบุบข้าวแตกหมด เอา เนี่ยจะดอ ข้าวแตกหมด ข้าก็ผายโผด โปดหื้อได้กิ๋น โปดหื้อได้ใจ๊ โปดหื้อได้อิ่มต๊อง หื้อได้มีเงินคำซื้อเครื่องนุ่งย่องครัวใบ ก็ย้อนว่าได้กิ๋นข้าวจากข้าเนี่ย แล้วจะได้แม่ม่ายมาเยียะจะอี้ พระแม่โพธิ์ศพก็เลยน้อยใจ๋ เลยหนีไปอยู่ปู๊นเขาพระสุเมรุปู๊น นั่น กำนั้นพญาอินทร์ก็เลยหื้อมาตุลีไปตวยเซาะหานะ ศรัทธาบรรดาป้อแม่ปี้น้อง มาตุลีไปเถิงหั้นปุ๊บจะข้ามฝั่งก้ำหน้าแม่น้ำอนุมานะ ก็บ่ได้โล ตัดสินใจ๋ฝากหื้อป๋าหลาด แน่ ฝากหื้อป๋าหลาด ข้ามเอาข่าวนี่ไปบอก ป๋าหลาดก็ไปเถิงหั้นปุ๊บไปหมดเขต ป๋าหลาดก็ไปปะเสียป๋าต๋อง นี่ หื้อป๋าต๋องทำหน้าตี้ไปเจิญพระแม่โพสพออกมา แน่ ศรัทธาตังหลาย พระแม่โพสพอยากได้หันป๋าต๋อง สดเข้าไปเถิงเขาพระสุเมรุปุ๊บ เอ้า ก็เลยงง เอา ก็มาได้อย่างใด ตั๋วเข้ามาเพ่ๆ มีแฮงก๋ำลังกล้ากะ ว่า โอ้ ตี้ข้ามานี่บ่ใจ้หยังอะ เพราะข้าบ่มีหยังสักอย่าง ฤทธิ์ข้าก่ำมี แฮงข้าก่ำมี ทวนน้ำมานี่ก็บ่อ่อน แต่ข้ามีจิตใจ๋แน่วแน่อยู่อย่างเดียวอะเนาะ เยียะหยัง ก็มาทวงสัญญาตี้พระแม่โพสพหื้อไว้กับพญาอินทร์น่ะแน่ น่ะ ไม่ว่าจะเป๋นอาหารหื้อมนุษย์ใจ้กะ เพราะฉะนั้นก็ขอหื้อพระแม่โพสพไปเยียะปฏิบัติหน้าตี้อย่างเก่าเนาะ พระแม่โพสพเนาะ ว่า โอ้ ลงไปสู่โลกมนุษย์เนาะ พระแม่โพสพเนาะ ว่า พระแม่โพสพก็เลยว่า เออ ข้าจะไปก็ไปได้ แต่เดี๋ยวนี้ต๋อนตี้ข้ามา ข้าเป๋นเตวดา เป๋นเทพธิดา แต่ต๋อนนี้นะ เมียข้าได้เป๋นแค่ขวัญข้าว บ่มีฤทธิ์ตี้จะข้ามน้ำข้ามทะเลไปได้ เพราะฉะนั้นจะหื้อข้าเยียะอย่างใด แน่ ป๋าต๋องก็เลยตัดสินใจ๋หื้อพระแม่โพสพขี่หลังเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง สัญลักษณ์ของพระแม่โพสพ พาหนะของพระแม่โพสพคือป๋าเนาะ คือป๋าต๋องนะ นี่ป๋าต๋องหลวงเนี่ย ข้ามมาเถิงปุ๊บ มาเถิงตี้ฝั่งโลกมนุษย์ ป๋าหลาดไปรอฮับลอ โอ้ ก็เลยฝากข้าวมาหื้อป๋าหลาดนะ ตวยกั๋นเจ็ดเม็ด ดู ศรัทธาตังหลาย ฝากข้าวอันมาหื้อ ฝากป๋าหลาดมาหื้อพระเจ้ามาตุลีน่ะเจ็ดเม็ด มาตุลีก็ฮับข้าวตึงเจ็ดเม็ดมา มาเถิง ใก้จะมาเถิงอันนี้โลกมนุษย์ละ ก็จะเข้ามาหื้อก็แวะอาบน้ำหื้อก่อน ก็เดินตางไปเขาพระสุเมรุนั่นหลายมื้อหลายวันอันละ ป้า ก่อนจะเข้าไปข้าขออาบน้ำหื้อก่อนเต๊อะ ว่า ปะลัวะฝาลัวะครัว เอาข้าวเจ็ดเม็ดมายองไว้ อะโต๊ะโต๊ะโต๊ะ อย่างใดกำนั้น อันขณะตี้ลงอาบน้ำน่ะ นกมาเอาไปตี้สองเม็ด โต้ นกกระจิบ นกกระจาบ นกกระทาบ กระหัว นกหยังหมู่เนี่ยก่ะ มาเอาไปหื้อสองเม็ด โต้ เอาละกำนั้น หมามาหันใส่ไล่นก แซ้มมาหันใส่นก บินเอาข้าวไปแล้วล่ะ มัวแหงนเหาตี้ก้น ลืมไปนั่งเต็งข้าวน่ะ ญาติโยมตังหลาย นั่งเต็งข้าวน่ะ เมียติดก้นหมาไปเหีย โด ติดก้นหมาไปเหียเม็ดนึ่ง โอ้ จากเจ็ดเม็ด บ่าเดี่ยวนี้เหลือสี่เม็ด ฮักษาไว้ดีๆ เน่อ โอ้โต้ ก็เลยเอามาไว้หื้อโลกมนุษย์ ก็มาเป๋นข้าวหยัง อันตี้อยู่ตังน้ำก็เป๋นข้าวน้ำ ข้าวไฮ่ข้าวนา แหม อันตี้ไปตังไฮ่ก็เป๋นข้าวไฮ่ อันตี้ไปตังดอยก็เป๋นข้าวดอย ว่าตี้ฟุกผายลงมา ปรากฏว่ามันตกลงเถิงดิน ไปค้างเต็มใบขุย อันเนี่ยก็ขุยบุ้งขุยซางเนี่ย ก็ลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย ขุยบุ้งขุยซาง บางทีก็มากิ๋นตางข้าวก็มีนะ บางหมู่บ้านเนี่ย ไปติดต๋ามยอดบุ้งยอดซางก็เป๋นขุยบุ้งขุยซาง ไปตกดอยก็ก๋ายเป๋นก๋อยเป๋นมัน เนี่ย ไปตกไฮ่ก็ก๋ายเป๋นข้าวไฮ่ ไปตกนาก็ก๋ายเป๋นข้าวนา เนี่ย นกเอาไปก็มาตกลงใส่ศูนย์ข้าวคนนำกำ นกก็กั๋วเป๋นโต้ษโล มาป๋อมก็เลยเป๋นหญ้าข้าวนกหั้นโลน่ะ ศรัทธาตังหลาย โด เปิ้นเล่าจัดละเอียดนะ ก็เลยมาเป๋นหญ้าข้าวนก ออกออด ออกอุ่นซุนซาน ออกป๋อมไปเข้าเฮาไปชนะโล หญ้าข้าวนกนี่ เนี่ย ศรัทธา มันก็เลยเป๋นตี้มา มันก็เลยก๋ายเป๋นตี้ไปของเฮา หีดฮ้อย เพราะฉะนั้นก๋านตี้เฮาจะไปเอาของเปิ้นมา ต๋ามตี้ตุ๊เจ้าได้อู้ไว้ปี๋แล้วก็เช่นเดียวกั๋นนะ ก๋านตี้เฮาจะไปเอาของเปิ้นมานี่ เฮาเยียะจาใดเหียก่อน ยุคเก่าตุ๊เป๋นละอ่อนหันเปิ้นนะ เปิ้นไปหลั่งมื้อกั๋นโล ไปเอามื้อกั๋น ไปส่ายมื้อกั๋นนี่ ไปหลั่งมื้อกั๋นนี่ โอ้ มันตึงเปิงเปิ้นนานานี่โล โอ้ เฮานอนผ่อทีวีบนเฮียน บนเสียงล้อ นี่ลูกตุ๊นี่ บ้านห้วยแหน ใหม่สามัคคีเฮานี่ ล้อมีเป๋น 10 กั๋นปู๊น ยุคเก่า เส้นซอยบ้านหังตุ๊นี่เป๋นซอยตี้ลงไปสู่น้ำแม่สลอย แหม ลงไปน้ำแม่สลอยไปสู่โต้งสู่นาได้ก็ซอยเสีย ซอยเนี่ย ได้ยินเสียงล้อลงงัดเง็ด งัดเง็ด ลงโดยตางมา ล่ม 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 ควายมันอันนี้ ควายมันปามาลูก เห็นก็ โอ้โห ล้อนี่ เปียออกไปเถิงโต้งเถิงต้า เปิ้นก็ปากั๋นอึนกั๋นไปนะ โอ้ วันนี้ไปเกี่ยวข้าวใผไปหยังใผก็ไปกั๋น ไปหลั่งมื้อกั๋น ไปเอามื้อกั๋นเกี่ยว แล้วก็เอาวางไว้ ได้เถิงเวลาก็ปากั๋นไปเมาะข้าว เมาะแล้วหมด ได้เวลาวันจะก๋องนี่ อย่างกับหีบฮ้อยประเพณี อย่างตี้ตุ๊ได้หันนี่ บ่ตันหันกะลานะ ญาติโยมตังหลาย บ่ตันหันก๋านเปิ้นเอากะลามาสักกำ บ่ตันหันเปิ้นมาแป๋งสักกำอะ กะลา บ่ตันหันเป๋นสะลำกั๋น บ่ตันหันเป๋นกะลา บ่ตันหันเปิ้นแป๋งเป๋นแอ่ว แต่หันตี๋เข้ากับผ้าตี๋เข้าของเฮาเนี่ย ผ้าตี๋เข้าก็คือหยัง ผ้าเต็นท์นี่ ตี้สีขาว สีฟ้าสลับกั๋นพ่อง สีน้ำต๋าลมูน โอ้โห นี่พ่อง แฮ่ หันตะเอี๊ยะเนี่ย ศรัทธาตังหลาย เปิ้นเอามาเกี่ยลูก เปิ้นจะฟัน ฟัน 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 ต่อเฟียงเนี่ยหมด ดุกเก่ามีดฟันโล โอ้ เดี๋ยวนี้เคียงตัดหญ้า โอ้ย โต้ ปิ๋ววุ่น วุ่น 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 สมัยแต่ก่อนมีดเขากุ๊ก กุ๊ก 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 แล้วเอานอนลงหั้นเนาะ เนี่ย เอานอนลงหั้นแล้วหมด ก็เอาผ้าตี๋เข้าเข้าปู ได้ผ้าตี๋เข้าเข้าปู เอาก้อมตี๋เข้ามาวาง แน่ หมู่นั้นก็ไปจ้วยกั๋นขนเข้า เข้ามาก๋องกั๋นไว้ มาเมาะกั๋นไว้ มาตายกั๋นไว้ พ่องก็ใจ๊ไม้ก๊านหาบ แน่ ศรัทธาตังหลาย พ่องก็ใจ๊ไม้ก๊านหาบ ถ้าคนใดตั๋วต่ำก็อู้หอบเอา หื้อเอาป๋ายเข้าน่ะ หื้อมันปูนต่อเฟียงว่า หื้อมันไปหาต่อเฟียงได้มันจะหล่นโล เอาไปก๋องกั๋นไว้ ก็ไม้กังกาตี๋เข้า เป๋นไม้หีบ ไม้กีบ เป๋นไม้หีบ ไม้กีบ มีเจียกเจาะหัวเป๋นบ่วง เจาะหัวเป๋นฮู หื้อเอาเจียกก็สุก ไม้สองอันมาติดกั๋นมัดเข้าใส่กั๋นหั้น เอากีบเข้า เอากิ่วหั้นมา เอาไปตี๋ลอ ตี๋ก็ไปผาดกับก้อมตี๋เข้าหั้น ตึบ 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 โอ้โต้ เข้าตึงลวกลงหั้น ลุ่ม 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 จากนั้นก็จะเป๋นหน้าตี้ของก๋านะ กำนั้นนะ โต้ ก๋าคือหยัง ก๋าตี้ดำๆ คือลือ อัก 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 นี่ก็บ่ใจ้ อันนั้นแหมก๋านึ่ง อันนี้ก๋าแหมอันนึ่ง เฮาว่าก๋าหวีเข้า นี่มันก็จะเป๋นลักษณะของไม้ไผ่ เปิ้นเอามาสานกั๋นไว้ ด้ามก็เป๋นด้ามไม้ไผ่ไม้ฮวกเขาเนี่ย เหลามากีบ โอ้โต้ เนี่ย งามปะหยังกับตาลปัตรตี้ตุ๊เจ้าจะตึ๊ดนาเนี่ย เวลาปั๋นศีล เวลาปั๋นปอนนี่โล โอ้ เอานะเขาหวี บุบปับ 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 ปิ๋วออกบุ่น บุ่น บุ่น เป๋นใบเฟียงต่อเข้า ปะโต้ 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 ปิ๋วบุ่น บุ่น บุ่นแล้ว แหม กำนี้หยังดอ ศรัทธาตังหลาย ออกแล้วหมด ตี๋เข้าแล้วหมดแล้ว กำนั้นก็เอากระสอบมาเน่อ เอาปี๊บนะ ยุคตุ๊นี่ตันหันอยู่ เปิ้นเอาปี๊บสวนเข้านี่ เอาใส่กระสอบ ตักใส่กระสอบ ตักใส่กระสอบ เอาใส่กระสอบแล้วมัดปาก ตี้มัดปากเอาหยังมัด เอาตอกมัด มัดปากแล้วหมดก็โอกขะโยกขึ้นใส่ ใส่ล้อโล ยุคเก่าล้อต่างเข้าโล เอาล้อต่างเข้า เอาต่างเข้าเข้ามาไว้บ้าน มาเถิงปุ๊บก็แวะเข้าทูแล้ว มันจะเอาไปตากอย่างเดียวแล้ว มาเถิงปุ๊บก็ไปอะ แวะเข้าทูปู้นน่ะ เอาไขทู ประตู๋ทูบางๆ นี่ ตู้เข้านักล้ำ เดี๋ยวไปเปิดหลังคาปู้นถอกลงก็มีนะ ญาติโยมตังหลาย เฮาเกิดมาเต๊อะอ้อ โอ้ เปิดหลังคาทูเข้าปู้น เอาเข้าถอกลงก็มี คนมั่งคนมี คนร่ำคนรวยแต๊ๆ นี่ โอ้ ถ้าเข้าเต๋มทูนี่ เนี่ย บ่ต้องกั๋วอิ่มต๊อง ต้องผ้านุ่งย่องครัวใบ เออ บ่ต้องกั๋วหมู่นี้นะ ศรัทธาตังหลาย เนี่ย ยุคนั้นโล เวลาถ้าเอาเข้าเข้ามาแล้วหมด เปิ้นก็จะเตรียมเฟียงไว้เหียมัดนึ่ง ยุคเก่า ก็จะลากเอามาไว้วัดเพ่เหียมัดนึ่ง มาไว้กับหยัง มาไว้พร้อมกับหลัวพระเจ้า เปิ้นก็เตรียมแป๋งโล สมมุติว่าจะตานวันตี้ 4 เป็งนะ วันนี้ 4 ออก 14 ค่ำ เปิ้นก็จะปากั๋นไปดาตี้วัดปู้นน่ะ แป๋งก๋องหลัว คนเฒ่าป้อจ๋าป้อจายก็จักตอกลูกบ้านลูกจองไป ตอกป่องเดียว ตอกสองป่อง เตรียมไว้หื้อเป๋นน้ำแล้ว ตอกป่องเดียวนี่มัดไหน มัดตี้ว่าระหว่างช่องของตี้ว่าไม้จะกะลัดกั๋นขึ้น เปิ้นใจ๊ไม้กีบโล เนี่ย เอาไม้เข้ากะลัดกั๋นปุ๊บ กะเลี่ยเข้าศีสะ ศีสะ ศีสะ ศีปุ๊บ ก็ตอกก็มัด กิ้ว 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 เหน็บ เอา ขึ้นเป๋นจั้นนึ่งก็มัดกิ้วจั้นนึ่ง ขึ้นเป๋นจั้นก็มัดกิ้วจั้นนึ่ง เอาเฟียงก็ใส่ตังใน แน่ เอาเฟียงตี้ว่ามาเตรียมไว้ตะกี้เป๋นมัดเป๋นมัดนะ เอาเข้าใส่ โอ้ เอาใส่จ๋นปอหมดปู้นนะ แป๋งก๋องนี่แล้ว ถ้าหลัวยังบ่เสี้ยง เฟียงยังหมด แป๋งแหมก๋องนึ่ง อ้าว ก๋องนี่แล้วหมด เฟียงยังเหลือก็แป๋งแหมก๋องนึ่ง เอาจ๋นปอหมดหลัวหมด อันนี้ปู้น ญาติโยม เอาจ๋นปอหมดหลัวหมดหยังกะ เฟียงปู้น เอา เฟียงหมดหลัวหมดเฟียงแล้วหมด เอาเฟียงตี้เหลือ เฟียงตี้เปิ้นอันหันปุ๊บ เปิ้นก็มีแบ่งกั๋นไปแบ่งไปล้อ เฟียง เฟียงตี๋นี่ มันเปิงจับปอดี เอาไปแป๋งหยัง แป๋งเป๋นนาค หลังนึ่งก็จะมีนาคอยู่สี่ตั๋ว นาคอยู่แปดตั๋ว ลุ่มสี่บนสี่ ยุคเก่าเปิ้นแป๋งจะเนี่ยลอ มีนาคอยู่แปดตั๋ว ยุคปะหนานเขาเปิ้นว่าผาสาทก๋องหลัว หันลอ แป๋งนาคไว้ ตังลุ่มมีสี่ตั๋ว ตังบนมีสี่ตั๋ว อู้ หัวงอนปะซงอ่ะ โอ้ หัวงอนสั่งหังอ่ะ หัวงอนปะงอง ตุ๊ดๆๆ มันตึงงามเปิ้น ศรัทธาก๋องหลัวพระเจ้าเนี่ย บางฝ่องก็แป๋งจ้างซื่อเสียด ผ่ออย่างแม่จะเข้ ผ่ออย่างแม่จะเข้เฮียนใหญ่อ่ะ อ้าว เนี่ย แต่คนอื่นแป๋งจ้าง บ่ตึงแป๋งจ้าง งอนกะงงอ่ะ โอ้โต มีลิ้น มีปากตังบน มีเต๋ยตังลุ่ม มีหนวดเนี่ยนะ ญาติโยมตังหลายเขาก้ำกั๋นไว้ เนี่ย เอาเขาก้ำกั๋นไว้ ศรัทธาบรรดาพ่อแม่ปี้น้อง เปิ้นมาแป๋งจ้วยกั๋นลอ จะมาแป๋งจ้วยกั๋น คนเฒ่าแม่ญิงก็ปะกั๋นมา มาเถิงปุ๊บเอาฟ้าตี๋เข้าเกีย เอ้า ขดสวย ฝ่องก็ขดสวย ฝ่องก็เอาดอก หักดอกเข้าเหน็บ เหน็บต๋ามหยัง ต๋ามยอด ต๋ามอันนี้ก๋องหลัวพระเจ้านะ เหน็บต๋ามยอด เหน็บต๋าม ซี่เนาะ เปิ้นฮ้องว่าซี่ป่อง ซี่ป่องจ่องตี้มันแป๋งเปิ้นเอาสำหรับเอาเป๋น เปิ้นขัดไม้ขึ้นนะ ศรัทธาตังหลาย โอ้ มันตึงเหมาะกั๋นพอดีอะ หยักดอกแล้ว มัน โอ้ ผ่อแล้วตึงอย่างกับขันดอกหลวงเนี่ยนะ แล้วเปิ้นฮ้องว่าผาสาทก๋องหลัว เปิ้นเป๋นสัญลักษณ์เปื้อหยัง เพราะว่าเฮา ต๋อนตี้เฮาไปตี๋เข้า ไปเกี่ยวเข้า เฮาไปม้าง ไปตก ไปสับย่าน เอาชีวิตเข้าเปิ้นมาโล ญาติโยมตังหลาย เปื้อได้ละหมด เฮาก็ต้องทำก๋านส่งสก๋าน หื้อเป๋นก๋านขอสุมหมอก ขอสุมมาลาโต้ษ ขออภัยโต้ษ ขอยกโต้ษกับเข้ากับเฟียงตี้เฮาได้กระตำก๋รรมอันดีงาม ได้ก๋ำเปิ้นมาฟาด ได้ก๋ำเปิ้นมาบุบ ได้เอาเปิ้นมาตุ๊บ ได้เอาเปิ้นมาตี๋ เอาเข้าเอาเม็ดของเปิ้นมา เพราะฉะนั้นข้าตังหลายจึงได้ขอสุมมาแป๋งละหมด ก่อนจะปิ๊กบ้านปิ๊กจอง กวาดเผี้ยวละหมด กราบแหมกำนะ ญาติโยมตังหลาย กราบก๋องหลัว กราบลาพระเจ้า จึงจะปิ๊กเข้าบ้าน จึงจะปิ๊กเข้าจอง โด ตังบนวิหาร ปี๋ใดถ้ามีก๋านตานดอยข้าวเปียก ตานดอยข้าวสาร เปิ้นก็จะสานเสวียน เสวียนนั่นเปิ้นจะมีกษัตริย์อย่างเดียว เปิ้นฮ้องว่าเจดีย์ทรายอะเนาะ เอาเข้า เอาบาตรเข้ายองหั้น เจดีย์ทรายเข้าล้นบาตร บางปี๋ก็ตานเข้าล้นบาตร บางปี๋ก็ตานเจดีย์ข้าวเปียก เจดีย์ข้าวสาร ถ้าว่าเป๋นเจดีย์ทรายเฮานี่ เฮาก็จะมีหันหยังกะ ฉัตรอยู่อย่างเดียว แต่ถ้าเป๋นเจดีย์เข้านี่จะมีฉัตร ปอยังจะมีตะเหลียวแหมนะ ยังจะมีตะเหลียวแหม เอาตะเหลียวเข้าปัก ตะเหลียวน้อยจั้นลุ่ม ก็มีอยู่สี่อันอย่างกั๋นน่ะ มีอันก๋าง อันใหญ่ อันตั๊กก๋างวิหาร สะสูงส่งลงไว้โล เป๋นก๋านบ่งบอกเน่อว่าเข้านี่มีเจ้า เข้านี่มีจอม ข้าตังหลายจะตานของหมู่นี้ ข้ามีเจ้ามีจอม ข้าเป๋นเจ้าของ ของเข้าตังหลายนี่ บ่ว่าจะเป๋นก๋องเจดีย์เงิน ก็คือข้าวสาร ก๋องเจดีย์คำ ก็คือข้าวเปียก ข้าจะได้ยอยกหมายตานถวาย ไหว้ ไหว้ตาน แด่พระองค์ แด่พระศาสนาขององค์สมเด็จสัมมาสัมพุทธเจ้าเน่อ เปื้อข้าจะได้ยกบุญนี้ไปหื้อใผก็ต๋ามเต๊อะ จะเป๋นบรรพบุรุษเจ้าไฮ่เจ้านา เจ้าป่าเจ้าสวน อันได้ปกปักฮักษาไฮ่นาป่าตางกามเขตพระเตศต้องตี้อยู่ของข้าพเจ้าก็ดี อันว่าข้าได้ทำนี่ เพราะว่าข้าเป๋นเจ้าของ ข้าทำ ข้าจึงจะหื้อใผก็ได้นี่ เปิ้นมีความหมายของเปิ้นนะ เป๋นก๋านบ่งบอก บอกหมุดหมาย เป๋นก๋านจี้บอก บ่หื้อได้อัน สัตว์สิ่งหิ่งห้อย สัตว์น้อย สัตว์ใหญ่ สัตว์ตังหลาย รวมเถิงภูตผีปีศาจ อาฆาตเดือดร้อน ฮ้อนฮ้ายต่างๆ นานา ได้มาเจาะมาจ๋งว่าเข้าของนี่เป๋นของเขา บ่ใจ้ เพราะมันมาอยู่ต่างบ้านต่างจอง มาอยู่ต่างถิ่นต่างตี้ ออกนอกตี๋นใจ๋คาเฮียนมา บ่งบอกว่ามีเจ้ามีจอมเน่อ ดังนั้น หื้อได้ฮับฮู้เหีย แป๋งตะเหลียวเข้าปักแน่เน่อ นี่ ญาติโยมตังหลาย เปิ้นมีตี้มา เปิ้นมีตี้ไปหรอก เพราะมันเป๋นพิธีกรรมของตางพุทธศาสนา เฮาเข้ามาผนวกบวกกับศาสนา ลัทธิศาสนาเก่าตี้ฮ้องเฮาว่าเป๋นศาสนาผีของเฮา อันมีผี มีหยังศรัทธาตังหลาย มีขวัญ มีผี มีโลกคู่ขนานตี้เฮาได้บรรยายฮ่วมกั๋นไว้เนี่ย ญาติโยมตังหลาย เถิงศาสนาพุทธเข้ามา พิธีกรรมเหล่านี้ก็ผนวกบวกเข้ากับเป๋นของศาสนาพุทธแถมกำนึ่ง นี่ ในก๋านเรื่องจะทำบุญก็ต้องบ่งบอกให้ก่อน ของนี่ต้องมีเจ้านะ เถิงจะทำบุญได้บุญแต๊ๆ ของนี่เป๋นของเฮา เถิงจะเป๋นแค่ลิดเดียวก็ต๋ามเต๊อะ นี่ แต่เอามารวมกั๋นก็มีเจ้ามีจอม เถิงจะเป๋นลิด เฮาก็เป๋นนึ่งในลิดอยู่ตี้หั้น ตี้จะเอามาถวายพระสงฆ์องค์เจ้าน่ะ แน่ ศรัทธาตังหลาย เปิ้นมีความหมายนะ ญาติโยมตังหลาย เถิงเวลาป้ออาจ๋ารย์กล่าวกฎเกณฑ์เวรต๋ามจ้วง จ้วง จ้วงโล ต่อไปยอยกหมายตานเน่อ เจ้าบ้านเจ้าจองลุ่มลำกั๋นเข้ามาจ้วยกั๋นเอามือแตะ จ้วยกั๋นเอามือจี้โยงสายไปหาตุ๊เจ้า นั่งเฝ้าหัวสัง พุทธเจ้าก็ฮับเอาไว้ ฮับประเคนเกณฑ์ไว้ส่องหั้นน่ะลอ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นก็มีฮีตฮอยประเพณีของเปิ้นนี่เหรอ นั่นแหละ บ่ใจ้สะน้อยนะ ความหมายของเปิ้นนี่นะ ศรัทธาบรรดาป้อแม่ปี้น้อง มีตี้มา มีตี้ไปโล เนี่ย เพราะของตานหมู่นี้เป๋นของตานตี้มีเจ้าของคอยดูแล คอยฝ่อเฝ้า ดังนั้น ในเมื่อของตานเหล่านี้มีเจ้าของ ข้าจึงเป๋นกรรมสิทธิ์ในก๋านหื้อตานในครั้งนี้ ข้าจะเอาบุญนี้ไปเผื่อผายไหว ก็ขอหื้อบุญนี้เถิงดังใจ๋ข้าจุเยี่ยงจุประก๋านนี่ลอ เนี่ย เปิ้นมีความหมายของเปิ้นนะ ศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง ปี้ป้าน้าอา ศรัทธาตังหลาย มันบ่ใจ้ว่าเปิ้นเยียะไปเลยนะ คนเก่านี่ เปิ้นมีเหตุมีผลของเปิ้น เปิ้นกึ๊ดไปแล้ว เปิ้นวางแผนไปแล้ว เปิ้นมีระบบระเบียบของเปิ้นไปแล้ว เปิ้นกึ๊ดส่งทอดมาหื้อคนปัจจุบันนี่ เถิงโลกปัจจุบันนี่ บางสิ่งบางอย่างมันจะหายไปก็ต๋าม เออ จะไปเยืองไฟจะหยัง พระเจ้ามันจะหนาวสักเตื้อ เป๋นปูนจะหนาว เป๋นทองเหลืองจะหนาว บางพ่องว่าตี้นี่ มันเปิ้นก็มันจะหนาว แต่เปิ้นหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นได้ แหม ถ้าว่าบ่ถือเรื่องของผี บ่ถือเรื่องของเจ้า เฮานับถือ ถ้าว่าเรื่องของศาสนาผี เรื่องของศาสนาขวัญของเฮาเนี่ย ก็เป๋นก๋านส่งสก๋านตานขาดดู นี่ อันนี้ป้ออาจ๋ารย์ตุ๊เปิ้นเกยอู้หื้อฟังนะ เปิ้นอู้เหมือนกั๋นเลยนะ ญาติโยมหลายคนเก่านี่ เป๋นก๋านส่งสก๋านตานขาด เฟียงตี้เฮาได้ไปกระตำก๋านย่ำยีบุบตี๋ผาดเฆี่ยนเนี่ย ศรัทธาตังหลาย ได้เปิ้นเอาตวยปูนชีวิตเปิ้นมาแล้วมาเอาหน่วยเปิ้นแหมกำเนี่ย เพราะฉะนั้นหื้อได้ทำก๋านส่งสก๋านเฝ้าหื้อขึ้นสู่สวรรค์จั๊นฟ้า เพราะไปอยู่เมืองฟ้า ไปอยู่เมืองแถน เพราะคนสมัยก่อนเปิ้นว่าโลกกู้ขนาน เฮามาอยู่ตังบนเฮาโล ขวัญมันไหลไปก็ต้องไปอยู่ในตี้ดีๆ ไปอยู่ในตี้ของเปิ้นเนาะ อี้แน่ ศรัทธาบรรดาป้อแม่ปี้น้อง มีตี้มา และมีตี้ไป ทุกสิ่งทุกอย่างมันฮับใจ๊ความฮู้ ทุกสิ่งทุกอย่างมันอยู่กู้สังคม เพราะฉะนั้นอันใดก็ต๋ามมันละบ่ได้ มันจึงอยู่กู้กั๋นมาอย่างเอี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างตี้ตุ๊เจ้าอู้มาเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เพราะฉะนั้น ในก๋านยอยกหมายตานข้าวใหม่ เปิ้นก็จึงมีนัยยะไว้อย่างเอี้ยโล ศรัทธาตังหลาย แล้วข้าวสุดท้ายใผได้ใจ๊ มันก็จะหื้อผ่อ แม่นก่อ เออ โต้ ก็เอานั่นน่ะโล วัดห้วยแหนเฮานี่ ก็จะเอาตังส่วนนั้นน่ะ มาเป๋นตั๋วตี้จะเอาไปฮ่วมประเพณี ไปกิ๋นตานวัดเหนือวัดใต้เนี่ย เพราะวัดห้วยแหนเปิ้นจะเก็บ เปิ้นจะเก็บมานี่โล ศรัทธาตังหลาย ก็เอาตังนั้นน่ะ ตี้ขายข้าวน่ะ เอาไปวัดเหนือวัดใต้ หัววัดนี่มาเต้าใด หัววัดนั่นไปเต้าหื้อ หัววัดนี่เปิ้นมาอย่างอี้ หัววัดนี่เฮาต้องไปเปิ้นเต้าอั้น นี่เฮาก็ต้องเอานั่นน่ะ เอาไปจ่ายไปอันนี้ชดใช้หื้อหัววัดตี้เปิ้นมา ปะเป๋นก๋านบำรุง บางวัดเปิ้นมาเต้าอั้น แต่คนบ้านเฮาฮอมกั๋นได้เต้าอี้ ในเมื่อมันเถิงยอด มันบ่ทะลุเป้า เพราะฉะนั้นเฮาจะไปใส่ เฮาต้องทะลุเป้าหื้อก่อน ก็เอาส่วนเนี้ยจักเข้ามาปก นี่ ญาติโยมตังหลาย เปิ้นก็มีอย่างเอี้ยโล เปื้อเป๋นก๋านอำนวยหื้อแก่วัดนะ บ่ใจ้เป๋นอำนวยหื้อตุ๊เจ้านะ ศรัทธาตังหลาย อย่างวัดห้วยแหนเฮานี่ ก็บ่ใจ้หื้อตุ๊เจ้า ตุ๊เจ้าเฮาก็ตึงจะยุ่งตวย เอายกหื้อวัดหื้อวาน่ะ ศรัทธาตังหลาย เอาไปไล่แป๋ง อันใดตี้มันลุมันต่ำ อันใดตี้มันงามมันดีก็ไปแก้ไปแป๋ง หื้อมันได้ดีได้งามเนี่ย ศรัทธาตังหลาย ก็เป๋นส่วนๆ เนี่ยโล แน่ มันก็มีตี้มาตี้ไป ก็บางคน เออ ผีมันจะได้ใจ๊ตุ๊เจ้า บ่ได้ใจ๊ บ่ต้องไปตานนะ ไปเนี่ย แต่ว่า อ้าว เก็บราคาแล้วไปปิด ลิตรมันกูกำจะหื้อ บางคนไปเดียดแหวกหื้อก่อน บางตี้บางบ้านบางหมู่ก็มี เนี่ย ศรัทธาตังหลาย อันนี้เฮาว่ากั๋นเอาม่วนได้เนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นก็มีตึงแต๊พ่อง เล่นพ่อง อู้ผสมประสาน เออ คนเฮาได้ฟังมันม่วนนะ เออ มันม่วนไปหั้นเนาะ ศรัทธาตังหลาย จะเอาแต๊หื้อหมด มันก็ล้ำไปก้าเนาะ ศรัทธาตังหลาย เพราะฉะนั้น บัดนี้เน่อ เฮาก็จะได้เปิดโอกาสหื้อได้โทรเข้ามา สำหรับเบอร์ของอาตมาภาพก็ 0 ฟังนะ เบอร์บอกจ้าๆ หน่อย 085 724 5094 085 724 5094 โห มีแล้ว ก็จะหมดเวลานี่หั้นแล้ว เหลือแหม 2 นาที เพราะเป๋นหยัง เอาเฮากำโทรเนาะ เอาไว้ไปโทรปู้นเนี่ย ติ๊ดหน้า วันศุกร์หน้า ศุกร์ตี้ผ่านมานี่ก็บ่ได้ออกสักกำ ศรัทธาตังหลายก็ติดก๋านติดงานอย่างว่าน่ะ ไปหั้นไปนี่พ่องก็มาฮ้อง ไปหั้นพ่องก็มาฮ้อง ไปนี่ วันศุกร์วันนั้น เอ้า กูเตี้ยเปิ้นกำเนี่ยสักเตี้ยมาฮ้อง เฮาตุ๊เอาไปกุมมือกำว่าแซ่บตุ๊เจ้า เฮากำได้นิมนต์ เป๋นหยังกะเฮาเนี่ยก็นำเณรไป อิมัสสมิง กาเย เกสา โลมา นะขาตัน จะแล้วไปปู้นน่ะโล เนี่ย ศรัทธาตังหลายเนาะ เพราะฉะนั้นวันนี้เนาะ เฮาจะอู้ไปนัก เฮาจะจ๋าไปหลายเวลามากมาย มันก็จะเสี่ยง เพราะฉะนั้นบัดเดี๋ยวนี้ ตุ๊เจ้าได้อู้ได้จ๋าได้พรรณนามานี่ ก็สมควรแก่เวลาแล้วเน่อ ขอคนฟังตังหลาย บ่ว่าจะเป๋นอี่ป้ออี่แม่ คณะศรัทธาบรรดาป้อแม่ปี้น้อง อันได้ฮ่วมกั๋นฟังมา อ้อ บัดเดี๋ยวนี้ยะได้แม่ยายแก้วบรรกาดโป่งโฮมมานี่นะครับ เจ จริญพรเน่อ เอ้ย เฮาจ๋ำมาละเนาะ จ้า จ้าแต๊ เออ เอาจ้า จ้า เอาจ้า จ้า อันบ่ได้จะบ่ได้แล้วใจ๋ เออ อันนี้อินดูให้เนาะ นั่นน่ะ ว่าเล่นบ่ได้เด้อ เอามาเป๋นแต๊ เด้อ เป๋นแต๊เลยนี่ฮะ วันนี้อันเนี่ยกะ ได้ฟังตั๋วเนี่ยกะ ตั๋วแรกเด้ เด้อ เออ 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 หมู่นั้นเป๋น นั่นน่ะ หมู่นั้นเป๋นเพลงหมด หมู่นั้นเป๋นเพลงหมด เฮ้ย เดี๋ยวเอาเพลงมาออกหื้อกั๋นฟัง เออ หมู่นั้นบ่ทำได้อยู่ มาติดก๋านติดงานนะกะ เออ น่ะ สาธุ สาธุ นี่แม่ว่า เออ ไทยเข้าปอดกั๋นว่าหนาวจะนี่ เออ กูจะเปิ้งๆ เนาะ เข้าปอดเนาะ เออ มันหนาวนะ ก็มันใก้ไฟใก้ดอยอะ นั่นน่ะ สาธุ สาธุ เออ เจ้า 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 มาเป๋นก๋ำลังใจ๋เด้อ ขอบคุณครับ เจริญพรเน่อโยมแม่เน่อ เจ้า สาธุ เจ้า สาธุ เจ้า ขอจบกั๋นเพียงเต้าอี้เน่อ เจริญพรศรัทธาบรรดาป้อแม่ปี้น้อง หมดเวลาปอดี เจริญพรเน่อ